Chapter 3. Τῇ οὖν τῇ περισσὸν τοῦ Ἰουδαίου, ἐί τις ἡ ὀφελεῖα τῆς περιτομῆς, πολλοῦ κατὰ πάντα τροπῶν. Πρῶτον μὲν γὰρ ὅτι ἐπιστοιθήσαν τὰ λόγια τοῦ Θεοῦ· τὶ γὰρ ἡ ἐπίστησαν τίνης; Μὴ ἡ ἀπιστία αὐτῶν τὴν πίστιν τοῦ Θεοῦ καταργήσῃ; Μὴ γένοιτο. Γινεσθὼ δὲ ὁ Θεὸς ἀληθὴς πᾶς δὲ ἀνθρώπως ψεύστης, καθὼς γεγράπτει· ὅπως ἂν δικαιωθῇς ἐν τοῖς λόγοις σου καὶ νικήσῃς ἐν τῷ κρινέσθαι σε. Ἡ δὲ ἡ ἀδικία ἡμῶν Θεοῦ δικαιοσύνην συνιστήσιν τί ἱρούμην; Μὴ ἀδικῶς ὁ Θεός ὁ ἐπιφερὼν τὴν ὀργήν; Κατὰ ἀνθρώπων λέγω. Μὴ γένοιτο. Ἐπεὶ πῶς κρινεῖ ὁ Θεὸς τὸν κόσμον; Ἡ γὰρ ἡ ἀλήθεια τοῦ Θεοῦ ἐν τῷ ἐμῷ ψευσμάτι ἐπιρρυσιούσην εἰς τὴν δόξαν αὐτοῦ, τί ἔτι καἴγω ὡς ἁμαρτώλος κρινόμαι; Καὶ μὴ καθὼς βλασφημοῦμεθα, καὶ καθὼς φάσιν τίνης ἡμᾶς λεγεῖν ὅτι ποιήσομεν τὰ κακὰ ἵνα ἦλθῇ τὰ ἀγαθά, ὧν τὸ κρῖμα ἐνδείκον ἐστιν. Τί οὖν; Προεκόμεθα; Οὐ παντός. Προαιτειάσαμεθα γὰρ Ἰουδαίους τε καὶ Ἑλλήνας, πάντας οὖφ ἁμαρτίαν εἶναι. Καθὼς γεγράπτει ὅτι οὐκ ἔστιν δίκαιος, οὐδὲ εἷς, οὐκ ἔστιν ὁ συνιών, οὐκ ἔστιν ὁ ἐκζητῶν τὸν Θεόν. Πάντες ἐξέκλιναν, ἅμα ἐκρεώθησαν, οὐκ ἔστιν ποιῶν χρηστότητά, οὐκ ἔστιν ἕως ἕνος. Τάφος ἀνεῳγμένος ὁ λάρυγξ αὐτῶν, ταῖς γλώσσαις αὐτῶν ἐδολιοῦσαν, ἴος ἀσπιδὸν ὑπὸ τὰ κελὶ αὐτῶν, ὧν τὸ στόμα ἆρας καὶ πικρίας γεμεῖ. Ὀξεῖς οἱ πόδες αὐτῶν ἐκκαίαι αἷμα, συντρίμα καὶ ταλαιπωρία ἐν ταῖς ὁδοῖς αὐτῶν, καὶ ὁδὸν εἰρήνης οὐκ ἐγνώσαν. Οὐκ ἔστιν φόβος Θεοῦ ἀπενάντι τῶν ὀφθαλμῶν αὐτῶν. Οἴδαμεν δέ, ὅτι ὅσα ὁ νόμος λέγει τοῖς ἐν τῷ νομῷ, λαλεῖ ἵνα πᾶν στόμα φραγηῖ καὶ ὑποδικὸς γενῆται πᾶς ὁ κόσμος τῷ Θεῷ. Διότι ἐξ ἐργῶν νόμου οὐ δικαιωθήσεται πᾶσα σὰρξ ἐνώπιον αὐτοῦ, διὰ γὰρ νόμου ἐπιγνώσεις ἁμαρτίας. Νοὐνὶ δὲ χωρίς νόμου δικαιοσύνη Θεοῦ πεφανερώθη, μαρτυρούμενη ὑπὸ τοῦ νόμου καὶ τῶν προφητῶν· δικαιοσύνη δὲ Θεοῦ διὰ πίστεως Ἰησοῦ Χριστοῦ εἰς πάντας καὶ ἐπὶ πάντας τοὺς πιστευόντας, οὐ γάρ ἐστιν διαστολή. Πάντες γὰρ ἡμαρτῶν καὶ ὑστεροῦνται τῆς δόξης τοῦ Θεοῦ, δικαιούμενοι δωρεὰν τῇ αὐτοῦ χάριτι διὰ τῆς ἀπολυτρώσεως τῆς ἐν Χριστῷ Ἰησοῦ, ὃν προέθετο ὁ Θεὸς ἱλαστήριον διὰ τῆς πίστεως ἐν τῷ αὐτοῦ αἵματι, εἰς ἔνδειξιν τῆς δικαιοσύνης αὐτοῦ, διὰ τὴν παρέσιν τῶν προγεγονόντων ἁμαρτημάτων, ἐν τῇ ἀνοχῇ τοῦ Θεοῦ, πρὸς ἔνδειξιν ταῖς δικαιοσύνης αὐτοῦ ἐν τῷ νοῦν καιρῷ, εἰς τὸ εἶναι αὐτὸν δικαίον καὶ δικαιοῦντα τὸν ἐκ πίστεως Ἰησοῦ. Ποῦ οὖν ἡ καύχησις; ἐξεκλέσθη. Διὰ ποίου νόμου; Τῶν ἐργῶν; Οὐκί, ἀλλὰ διὰ νόμου πίστεως. Λογιζόμεθα οὖν πιστὶ δικαιοῦσθαι ἀνθρώπων χωρίς ἐργῶν νόμου. Ἢ Ἰουδαίων ὁ Θεὸς μόνον; Οὐκί δὲ καὶ ἐθνῶν; Ναὶ καὶ ἐθνῶν. Ἐπιπερ οἷς ὁ Θεός, ὃς δικαιώσει περιτομὴν ἐκ πίστεως καὶ ἀκροβυστίαν διὰ τῆς πίστεως. Νόμον οὖν καταργοῦμεν διὰ τῆς πίστεως; Μὴ γενοίτω, ἀλλὰ νόμον ἱστόμην.